먹이 접시에다 줘? 접시에다 줘? 아니면 저기다 줘? 우리 딸을 위해서 아빠가 고기를 구워주겠어. 딸도 와서 구워. 탄다. 고기 잘 나오고 있어? 김이 막 펑펑 나네. 추워가지고. 다인이가 꿀러? 아도 내기 좋지 않나? 눈 오는데 고기 굽는 게? 다인아? 분위기 좋아 안 좋아? 응? 좋아. 좋아? 눈이 너무 비듬처럼 와. 비듬처럼 와? 응. 더 멋있는 말을 써야지. 응. 비듬처럼 와. 비듬처럼 와. 여기 남원역까지 멀어? 한 20분? 다인이가 다 구워진 거 아니야 이거? 아직 덜 끓였잖아. 냄새. 꿀만. 오 아빠. 저거 탄다. 얘 탄다. 참나무로 만든 술. 참나무가 맛있게 좋거든. 예, 안 익었는데? 우리 왜 이렇게 타? 술 없는 데다가 내가 그거 타볼까? 응? 고기 달라고 고양이들이 왔어요. 고기 주세요. 고기 주세요. 몇 마리야? 3마리네. 또 우리는 꿋꿋이 고기를 굽잖아. 언제까지 구워? 야, 탄다 고기. 야, 너 거기 들어갔어. 아빠. 응? 새끼 고양이는 구멍에 들어갔어. 바닥에서 소리가 나. 뭐냐 그럼 또. 됐나? 얘 하나는 고양이 줄까? 응. 얘 새끼가 안 먹고 엄마 먹거든요. 나 새끼도 먹어. 진짜 어미가 먹잖아.